나이스, 나이스. 네. 더블 더블. 그래 오케이 하나씩. 나이스 나이스. 어십시오. 앞에. 아 재밌다. 자타 어서 오시오. 굿볼 굿볼. 나이스 볼. 자 하나 더. 센터. 어서 오세요. 알겠습니다. 어야 굿볼. 나이스 나이스. 아이고 오케이 나이스 고맙습니다. 자 요거 갈게요. 요거 챌린저 화이팅! 어서 오세요. 이정아 몇 번이냐? 6번이요. 7번 시우. 자 갑니다. 아 딱 빈대 가네. 예. 오케이. 와우 잡힐 뻔. 굿볼. 다리에 상황을 들고 나가. 36cm. 이게 도치할 때 빨리 올 줄 알았지. 오케이! 시우 좋아!
좋아. 스톱! 예. 들어오십시오. 9번. 오케이. 나이스 볼, 나이스 볼. 네, 화이팅. 네, 화이팅. 견제 좋다. 나는 이제 은퇴 시기가 정말 다가오는 것 같다. 어이야. 나이스, 굿볼. 코스 좋습니다. 영현이도 좀 짧게 쳐봐 있는 펜스형 먹었으니까. 자, 요거 갑니다. 들어오십시오. 성달이 맞아. 오케이, 나이스 볼. 아야, 굿볼. 더 떨어져야 되는데. 예. 민수야! 민수야! 민수야 들어와! 세컨만, 세컨만. 야, 10,000원이다, 10,000원. 니 들어오고 싶어. 스톱, 스톱, 스톱. 스톱. 용수야. 차네, 차네. 차네. 넣으십시오. 용수야. 자, 맞고 갑시다. 여기서 스트라이크 하나 먹어야지. 그쵸, 수고하십니다. 타이밍 재면서 먹어. 네. 와, 나 예선수 이렇게 안 되고. 이렇게 안 되고네. 스트라이크 먹어야 돼. 타이밍 재면서. 4번. 어이. 스트라이크 어떻게 먹어야지. 굿볼, 굿볼. 볼을 다 기억해. 볼을 다 기억해야 돼, 이게. 오케이. 나이스 볼. 생각으로 너무 미칠 수 있어. 자, 직구 타이밍이 변화 많은 거니. 오케이. 한번 던지게. 오케이. 직구 타이밍이 되는 거 당연하다. 야, 김민영 어디 갔어? 나이스. 우익수 아니야? 우익수. 한 번씩. 그렇잖아. 센터! 와, 흘러나간다. 오케이! 와, 잘한다. 센터. 나이스, 나이스! 나왜 첫발에 돼? 볼이 쓱 흘러나갔어요. 나이스, 나이스, 나이스. 넣으십시오. 라인에 붙여주세요. 더. 뒤로 가갖고. 형님, 경계선까지 잔디 경계. 오케이. 오케이, 오케이. 오케이.
내가 너무 들었다. 잡고 있을걸. 상대야. 네. 내렸다가 손 내렸다가 네. 물려줘. 네. 마중 나가게. 들고 있으면 밑에가 내려가. 내려. 네. 그렇지. 넘어갔다, 이거. 아이가. 아, 넘어간 줄 알았다. 졸라 뻗길래. 밑을 잡아놔. 네. 너 이제 일하고 있어. 네. 본인 때가 일하고 있어. 지금 계속 볼 거 아니야. 이렇게. 오케이. 그러면 안 내려가. 알겠습니다. 우리 일하고 있는 게 내려가는 거야. 네. 나이스 센터! 아, 정남이 또 잡나? 와! 와, 나이스. 야, 진짜. 꼬신데. 나이스. 뭘 했나? 펑크 받고 왔구만. 야, 폰거를 그렇게 봤노? 아, 첫 번째 거 존나 어려웠는데. 갑자기 힘을 들어. 쫙 흘러나가는 거였는데. 하이! 나이스 볼. 자, 여기 갑니다, 여기. 오케이. 하이야! 나이스 볼. 아깝다 생각이 아깝다. 하이야! 야, 이거한테 기술 꽂아서 좋아. 어서 오십시오. 애기 집에 가서 잠도 못 잤나 그. 나이스 볼. 오케이. 오, 나이스. 어서 오세요. 많이 할수 있는 그 진기맹기인가? 루틴. 오케이? 나이스. 고맙습니다. 어이야! 굿볼. 나이스. 형, 대기도 몸쪽 하이. 맞추면 안 돼. 우샤. 어이야. 아이고. 야, 선글라스 써! 감독님이 저 상현이 저 선글라스 안... 나이스 볼.
아이야. 오케이. 승겸 천천히 천천히. 오케이. 무조건 전력 질주. 야, 가만을 미안해야지. 나이스 나이스. 나이스 나이스. 와, 나 깜짝 놀랐어. 승겸 나이스. 몸으로 잘. 미안하다. 괜찮아. 선글라스 하나 사. 아니, 있어. 네, 진정이요. 머리만 무슨 나와서 아니, 햇빛. 아, 너. 아니, 햇빛 오. 안 맞이라고. 자 여기부터. 굿볼 굿볼 굿볼. 좋아 좋아 좋아. 자 이번에 이거. 아이야 좋다 좋다. 자 하나 더 하나 더. 어이야 굿볼. 주먹이 좀 좋다, 좋아. 오케이 나이스 볼 나이스. 나이스 볼. 자 요번에 요거. 오케이. 이게 뭐, 강아지한테 간식 새끼. 요거. 간식 잘 받아 먹잖아요. 어서 오십시오. 자 이거부터 갈게. 에이 좋아. 나이스 나이스. 허이 일로 오케이 좋다 나이스 피처. 어서 오십시오. 그대로 간다. 하이야 좋다. 주먹하고 잘 던진다. 오케이. 아이고 깔끔하다. 나이스 피처. 근데야, 예예. 턴하고를 그 그냥 카운트 잡으러 들어간 거냐, 뺀 나오라고 시킨 거냐? 뺀 나오라고. 뺀 나오라고. 네. 금방 그 턴하고 위에서 좋아. 좋아. 하이! 나이스 볼! 나이스. 자, 수비 집중! 센터! 정남이네. 오케이. 어서 오십시오. 좀 많이 뺐어? 네.
좌타 한 번 더. 굿볼 굿볼. 주원이 잘 던진다. 오케이 아우. 와 레프트 누구야? 누구냐? 지호냐? 누구 저거? 누군지 모르겠노. 아 광규이네 광규이네. 지호가 지금 투수냐? 지호가 어딨어? 퍼스트. 퍼스트. 네. 지호, 남준이, 중원이. 아, 헷갈려. 오늘 근태 안 나왔냐? 네 근태 안 나왔어요. 좋아 좋아 좋아. 아우 나이스 볼. 아, 잘한다. 투아웃에 폴렛 안 좋아. 들어가 마정으로 맞아서 죽어. 온다 맞아 온다. 좋아 좋아 좋아. 그냥 던져. 황제 화이팅. 자 수비 집중해. 송구합니다. 오케이 오케이. 살살 천천히 가면 돼. 잘해 잘해. 오케이 왔다. 돌려. 우민이 형, 저 앞으로 오세요. 형님, 좌측으로 세 발. 장남아, 앞으로 세 발. 자리 잡고 자리 잡고. 그다음에 굿볼. 지웅아 한 번만 더 쳐줘. 엄마. 상대 나 아니요. 아 네. 배트보이. 어서 오십시오. 아 힘들어. 천천히 천천히. 나이스 볼 나이스 볼. 야나 진짜 얼마만에 또 우리나라 보는 거 어휴. 이렇다 이렇다. 와! 홈런? 홈런인가 이렇단가? 이렇다 이렇다. 넘어갔어. 넘어왔어요. 아 원바운드 원바운드. 몇 센치 아깝네. 영희 3초. 출루. 야 너 때문에 다 속았잖아. 저까지 오게끔. 오케이. 저까지 오게끔 해야 돼요. 안 돼요. 주식이 방금 내 건데 주식이가 띵게 안 채웠다. 세 번은 너무하잖아. 오. 아우. 나이스 볼 나이스 볼. 완스리. 네 완수리.
어이. 좋아 좋아. 어서 오십시오, 형님. 대만 준다. 오케이. 허이. 자, 마무리합시다. 안돼 안돼. 같이 가자. 오오오오. 장갑 끼워 듣지. 지금 몇 점? 자, 마무리해야 돼. 자타, 자타. 자리 잡고, 자리 잡고. 오케이. 굿볼, 굿볼. 랩트! 오케이, 오! 못 잡는 줄. 우리 감독님 저 잘 잡아줬네. 고생했다. 맞아. 와, 나이스. 불안하게 잡아. 아 힘들어. 그래, 중요한 거 잡아줬네. 고생했어. 중요한 거 잡아줘.